శాంతి, పాముల వాడికి పాము వల్ల చావు, పడవ నడిపే వాడికి నీళ్ళల్లో చావు, పాపం చేసిన వాడికి పాపం వల్లనే చావని చెప్తూ ఉంటారు. నేను నిన్ను చిత్రం చేశాను శాంతి. ఆ దుర్మార్గుల వల్ల మన బిడ్డకి ఏ ఆపద రాకూడదని అన్నీ భరిస్తూ ఇంకా ఈ నరకంలో ఉన్నారు. రాణి, అమ్మా రాణి. ఏమిటక్క ఆశగా ముద్దాడారడొస్తే నాకుంటావే, కాళ్ళు లేకున్నా కన్న తండ్రేగా. ఇవ్వక్క ఇవ్వనివో ముద్దు. ముద్దా పెట్టు. ఒరే, భారీ ఫోటో దగ్గర ఏం వాగాడు? శాంతి, ఆ దుర్మార్గుల వల్ల మన బిడ్డకి ఏ ఆపద రాకూడదని ఇంకా ఈ నరకలో ఉన్నారు. ఎలా ఉంది మన మిమిక్రీ? వీడు చెప్పినట్టుగానే ఇప్పుడు ఈ బిడ్డకు ఆపదొస్తుంది, కానీ మన వల్ల కాదు, వీడి వల్లే. అబ్బ కూర్చున్న ఆ వీల్ చైర్ ను ఈ బిడ్డ మీద ఎక్కించరా. మధ్యలోని మౌన్ మనస్లో ఉంటుంది. నా భర్త చేతనే నా బిడ్డను చంపించాలని చూస్తున్నారు. ఆ పాపాత్ముల్ని ఇక వదిలిపెట్టకూడదు. లక్ష్మి, నా తోడుగా, నీడగా, దైవంగా నేను భావించేది నిన్నే. నీ శరీరంలో నేను ఐక్యమై ఆ దుర్మార్గుల మీద పగ తెచ్చుకుంటాను. నాకు సహకరించవా లక్ష్మి? ఇదిగో గడ్డి తినా. ఏంటి తినవా? నీ పాడు మొగానికి గడ్డిగాక బిర్యానీ పెట్టాలా? నేను తినా. భైరవ, పంచ ప్రాణాలున్న మనుషులే వంచన చేస్తున్నారు, కానీ జంతువుగా పుట్టిన నువ్వు మాకు సేవలు చేస్తున్నావు. నీ విశ్వాసం ఇంకెవ్వరికీ ఉండదు. ఏ రంగన్న, ఎంతసేపటి నుంచి పిలుస్తున్నాను, ఆకలిగా ఉంది, తినటానికి ఏదైనా తీసుకురావు. ఒక పూట తిండి తినకపోతే చచ్చిపోతావా? నీ కాళ్ళు బదులు ప్రాణాలు పోయింటే మాకు సుఖంగా ఉండేది.
నా మీద నీకున్న అభిమానం ఈ ఇంట్లో మనుషులకు లేకుండా పోయింది. అఖో, గుడికి వెళ్తున్నావా? అది మంచివాళ్ళు చేసే పని. నేను రేసుకెళ్తున్నాను. అదన్నమాట విషయం. మనుషుల్ని చంపే శక్తి ఆవుకెలా వచ్చింది? దాన్నిలా ఉసిగొలిపేదెవరు? అయితే ఇదంతా శాంతి ఆత్మ చేస్తుందన్నమాట. అవును. మనకి శత్రువులుగా ఒక పక్క దైవశక్తి ఉన్న దుర్గా, ఇంకో పక్క ప్రేతశక్తి ఉన్న లక్ష్మి. వదలనే వదలను. దైవాన్ని మంత్రంతో బంధిస్తాం, దెయ్యాన్ని తంత్రంతో కట్టేస్తాం. నెప్పెడుతుంది, మరో ఆట ఆడుతుంది. స్వామి ఇదంతా? ఇక ప్రాణాలతో వల దాటి ఆవు బయటికి రాలేదు, అగ్ని దాటి శాంతి ఆత్మ బయటికి పోలేదు. ఓ గుడ్, వెరీ గుడ్ ప్లాన్. దేవుళ్ళందరికీ ఒక వీక్నెస్ ఉంది, అది భక్తికి లొంగదు. మనం కొందరు స్త్రీలను భక్తుల్లా సెటప్ చేసి పంపిస్తాం. వాళ్ళందరూ దుర్గను పొగుడుతూ నామావళి పాడుతూ దుర్గను ప్రసన్నం చేసుకొని
స్టాప్ చేస్తాను. ఎలా ఉంది మన ప్లాన్? ఓహో ఓహో